ล้ายๆ มันคือเห็ดอันนั้น เห็ดหยัง เห็ดที่อิหยังนะ เห็ดขาวๆ นะ ที่เขากินกับหมูกระทะนะ เห็ดเข็ม เออ แม่นๆๆๆ โอ้ นี่เบิ่งเด้อ อันนี้ได้ 5 คืนแล้ว ต้นมันยืดแล้วเด้อครับเด้อ เพราะว่าเฮาใส่ฝากล่องโฟมปิด เนี่ย มันยืดแล้ว จริงๆ เขาต้องอยู่นี่ คือแบบอยู่แบบมืดๆ ทึบๆ เลยเนี่ย คือมันดันขึ้นมาสิ อันนี้ แสงมันเข้า มันก็เลยยืด อันนี้แสงมันเข้า มันก็เลยยืด เออ แล้วก็เป็นสีเขียวๆ ไอ้เนาะ แล้วก็บ่ได้หดน้ำมาจักมื้อแล้ววะ มื้อหนึ่งแล้ว เออ คือบ่ได้หดน้ำเลย เพราะว่ามันเลยอายุมันแล้วเนาะ มันสิกลายเป็นต้นอ่อนแล้ว จ้ะ แต่ก็กินได้คือกัน กำลังแซ่บนี่เบิ่ง นี่ เดี๋ยวเอาไปผัด นี่ๆ อ้ายมักแบบนี้ เต้า มักแบบยาวๆ นะ แม่น นี่ๆ เบิ่งนี่ นี่ๆ เห็นบ่นี่ จ้ะ กำลังได้เลยนี่ นี่ อ่ะ ยุ้มเอา จักครึ่ง เอา ส่ำนี้อิ่มบ่ ส่ำนี้ก็พอ โอ้ ส่ำนี้ก็อิ่มแล้วเนาะ เบิ่ง ยังเหลืออีกบานเลย จ้ะ เหลืออีกเต็มเลย เฮ้ย จริงๆ มันต้องเป็นเต้าได้เคยไปผัด ก็หนู เออ หนูก็สิผัดนั่นล่ะเนาะ เอ้ย เอา พร้อมแล้ว พร้อมแล้ว พร้อมที่สิผัดแล้ว เปลี่ยนมือ เปลี่ยนมือ เอา ต้องเป็นเต้าได้ผัด บ่แม่นให้อ้ายผัดเด้ อ้ายผัดบ่เป็นเด้ เดี๋ยวแต่ว่าต้องล้างก่อนเด้จักหน่อย เดี๋ยวอัน เผื่อมีหยัง เม็ดหยังเนาะ ต้องล้างมันออก ครับ บ่เผื่อแล้วนั่น เอาเปลือกมัน ต้องล้างเปลือกมันออกก่อน จ้ะ นี่เดี๋ยวมัน ซาวๆ แบบนี้เลยเด้อค่ะนี่ ครับ ซาวให้มันออกนี่ มันเลยอายุแล้ว มันก็สิยาวจักหน่อย แม่น แต่ก็บ่เป็นหยังดอก มันก็กินได้คือเก่านั่นล่ะ เนาะ แซ่บคือเก่า ปลูกเองกินเองเนาะค่ะ ครับ นี่ อันนี้ปลอดสารแน่นอน เฮาบ่ต้องใส่สารฟอกขาวคืออยู่ในตลาดเด้อครับ นี่ปลูกกินเองแบบนี้ มันติดไปแน่ก็บ่เป็นหยังดอกค่ะ มันก็กินได้คือเก่า แม่นๆ กินได้คือกัน จักหน่อย เอา นี่ พออิ่มอยู่บ่เต้า อิ่ม อิ่ม ส่ำนี้นะ จ้า หนูกินบ่หลายดอก เพราะว่าเบิ่งหุ่นหนูเนี่ย ผงชูรสนี่บ่ต้องตักค่ะ เทใส่เลยค่ะ ห่วย สิบ่ลงหมดบ่ นี่ ใส่หลายแซ่บหลายเด้อ ใส่หลายแซ่บหลาย เป็นตาแซ่บอยู่ นี่มันเป็น เส้นยาวๆ คือเส้นก๋วยเตี๋ยวเลยเนาะ แม่น คือเส้นผัดหมี่นี่เนาะ เออ แนมไปแนมมาจักหน่อยก็สิใส่อันต้นหอมแล้วค่ะ มันก็สิได้มีสีสันจักหน่อยเนาะ เฮาก็เอาตัวนี้โรย โรย อันนี้บ่ซิมเลยค่ะ แต่ว่าก็สิใส่ซอสหอยอีกเทื่อนึง เพราะว่าเมื่อกี้ใส่น้อยโพด เน้นซอสหอยกับชูรสบ่ แม่น เน้นซอสหอยกับชูรส แต่ว่า โอ้ เฮ็ดจังได๋มันก็แซ่บแล้วซั่นน่ะ มันแซ่บอยู่แล้วค่ะ ถ้าขาดสองอันนี้มันก็บ่แซ่บหรอกค่ะ เนี่ย โอ้ หอม โอ้ ควันมาทางนี้ ไอมาทางนี้แม่เต้า นี่จ้ะ มันก็สิออกมาเป็นอย่างนี้ แต่แบบง่ายเนาะ เฮาเฮ็ดกับข้าวมันก็สิได้แป๊บเดียวเนาะค่ะ นี่ บ่พอถึง 10 นาทีนะคะ ได้กินแล้วนี่ เออ ซิมเจ้าของก่อน ซิมเจ้าของก่อน สิแล้วค่ะ แซ่บ บ่เค็ม แม่นบ่ เอา อ้ายเบิ่ง ชิมเบิ่ง เออ สิมาหา สุดยอด ตัว สิมาหาตัวบ่ได้เด้ อันนี้ ไอ้ที่มาชิมไหม ชิมไหม อร่อยสุดยอดอย่างนี้เลย เดี๋ยวไอ้ที่ติดใจ โอ้โห ไอ้ที่อร่อยมาก คันสามมื้อ สองมื้อมันจะกรอบแม่นบ่ แม่น แต่ว่า อันนี้สี่มื้อแม่น อันนี้ห้ามื้อ เออ ห้ามื้อแม่นบ่ ห้ามื้อ ห้าคืนแล้ว มันก็สิแบบออกแบบกรึบๆ คือเห็ดปวกอะ นี่ ไม่ อ้าย มันคือเห็ดอันนั้น เห็ดหยัง เห็ดที่อิหยังนะ เห็ดขาวๆ นะ ที่เขากินกับหมูกระทะนะ เห็ดเข็ม เออ แม่นๆๆๆ คือกันเลย เออ เหมือนเห็ดเข็มทองเลย เหมือนกันเลยค่ะนี่ เหมือนกันเลย กัดเข้าไปคาเขี้ยวทันทีเลย เออ บ่ แต่เนื้อมันก็คือเห็ดเข็มเลย แม่น